އިހުސާސެއްވޭހޭ؟ ނުވޭ އިހުސާސެއް. ދެކިލާ ހިތްވޭހޭ؟ މަ ނުވޭ މިހާރު އެއްޗަކު ދެކޭ ހިތެއްވެސް. މޫސުން ތަންދޭހޭ؟ ތަނެއް ނުދޭ، މުޅިން ވިއްސާރަ. ބައްދަލުވާން ވީހޭ؟ ބައްދަލެއްވެސް އެއްޗަކު ނުކުރީ މަށަކާ. އޭ، ޖައްސާފި، ޖައްސާފި. ފަށާފި، ޝޯ ފަށާފި. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މަ ރަނގަޅު. މިހާރު ތޮޅެންދޫ ޗާންސެލަރު ކާރި ކިޔާފިން ކުޅިދޮރުން ގޯއްޗެއް ދޭރޭ. އޭއްޗަކު މަރަކާ ބައްދަލެއްވެސް ނުކުރި. ދެން؟ މަރެއްވެސް މިހާރަކު ނޫޅެން އޭނަޔާ ބައްދަލުވާކަށެއް. މަށަށް ވަރި މި ބުނި ގޭދޮރު މައްޗަށް ގޮސް އޮއްކާ އޮއްކިވެސް މީއްޗަކަށް އިހުސާސެއްވެސް ނުވޭ ހަމަ. އެ ކީއްކުރާ ކޮންމެ ކުޅިދޮރު؟ ދެން ބޭބެ ކަޅު ކިނބުލެއްވިޔަ ބޭބެ ވާނެ ގޮތަކީ ކިލާގަނޑު ތެރޭ ގޮތީމަތާ އަސްލު އެނާޖީ އަންނާނީ. އެހެންވެގެން ބޭބެ އެތަނުން މި ހޯދަނީ. އަނެއްކާ މިހާރު މި ހުންނަނީ މަގުމަގު ތާރު އަޅާފަ. ކިހިނެއް ބިސްވަޅު ކޮންނާނީ؟ އަދި ކައުންސިލަރުންނަކާ ހަވާލެއް ނުކުރޭ. އެހެންވެ އަބޫއަށް ދެވޭނީ ތި ގޯތި. އެހެންވިޔަސް ތޮޅެންދޫ މީހުން ކަމެއްދޯ ކިނބުލަށް ގޯއްޗެއް ދިނުން. ކޮންމެހެން ކިނބުލަށް ދޭން ޖެހޭތަ؟ އެތައް ބަޔަކު އެބަ ތިއްބޭ ނުލިބި. އެތައް ބަޔަކު އެބަ ތިބި މަގުމަތީގަ ވެސް ޑޮކިއުމަންޓު ނެތިވެސް. އެމީހުންނަށް ވިޔަފާރި ކުރެވޭ، ދިވެހިންނާ އިނދެވޭ. ހަމަ ކިނބޫ އެފްރިކާ މީހެއްވީމަ ކިނބުލަށް ގޯއްޗެއް ދޭންވީމަ ކަލޯމެން ކަންބޮޑުވަނީ. އޭ، ތިއެއްނޫނޭ، ޝޯ ފަށަން ވެއްޖޭ މިހާރު. ބަލަ ފެއްޓިގެނެއް ނޫންތަ މި އުޅެނީކީ؟ އާ، އެހެންވީމަ ބޭބެ ޗުކީ. އޭ، ކޮބާ ކިނބޫ އިނގޭތަ 65 ޓަނުގެ ކުނި އެއްދުވަހަކާ އުކާލައިފިޔޯ. އެހޭ. ކަލޯ މީ ކުނި އުފައްދާ ގައުމެއްތަ؟ އެޔޯ. އެއްދުވަހާ 65 ވީމަ ތީ މަދަކަށް ބައިވަރެއް ނޫނެއްނު. އަސްލުވެސް ދޯ. މަށަށް ޔަގީން މި ގައުމުގަ ކޮންމެ ދުވަހަކު 65 ޓަނުގެ ކަންނެލިވެސް ބޭރު ނުކުރެވޭނެ. އަސްލުވެސް ނުކުރެވޭނެ. ދެން އެއްދުވަހާ 65 ޓަނުގެ ކުނި އުކަންޏާ ތީ ލައްކަ ބައިވަރެއްނު. އާ، މަދަކަށް ބައިވަރުވެސް. މަށަށް ހީވަނީ މަސްވެރިކަން މާ ދަށީހެން. ދެން މަސްވެރިން ވެސް ވާނެ ގޮތަކީ މަސްވެރިން ދަށްވީމަ ދެން ކަނޑުގަ އޮތް އެއްޗެއްތާ އެމީހުނަށް ބޭނޭނީ. އެހެން ވަނީ ދޯ. ތިވެސް ރަނގަޅު ވާހަކައެއް. އާ، މިހާރު މަސްވެރިން ހަދާ ގޮތަކީ ޔޯލަ ކުރުދޮށީގަ ހަމަ ކުނި ބާނަނީ. އެއް ކެޔޮޅު އެއް އުކާ ބަހައްޓާފަ. އެއްކަލަ ރެހިތަކާ އެއްޗިހި މޫދަށް އުކާ ބަހައްޓާފަ. ހަމަ ކުރުދޮށީގަ ނަގަނީ ކަނދު ބުރިބުރިޔާ، ޕްލާސްޓިކު ބުރިބުރިޔާ، އެންނަމާ ބޮޑެތި ދަލާ، ވެލާ ކަހަނބު ބުރިބުރިޔާ، ހުސް ކުނި އެތަނުން ނަގަނީ. ވެލާ ކަހަނބު ބުރިބުރިއެއް؟ އެ ކުނި. އެ ހައިވާނުވެސް ވާނެ ގޮތަކީ ބުރިވީމަ ދޯ ކުނިތާ ވާނީ. އެހެންވީމަ އެވެސް މިހާރު ހަމަ ކުންޏަށް ނަގަނީ ރަށުތެރޭގަ. ދެން ތި ދުއްޕާންތަކެއް އެއްކުރި ދުވަހު ބޭބެމެން ގެއިން އެކަނިވެސް ނެރުނޯ 4 ޓަނުގެ ކުނި. ބިސްތޮށި. ހަމައެކަނި 4 ޓަނުގެ ބިސްތޮށި. އެކަމު މިހާރު ދެން ހާދަ ބައިވަރެކޭ ތިވެސް. ބިސްތޮށި ވީމަ. ދެން ވާގޮތަކީ ގޯތި މީހާ ކަންތައް އެއީ. ގޯތި މީހާ މި ހަދާ ގޮތަކީ ގޯތީގަ ކަންކަނުގަ ވަޅު ކޮނެ ކޮނެފަ ބިސް އަޅާއަޅާފަ ދަރިންތައް މި މަގުމައްޗަށް ނެރެނީ. ބިސްތޮށްޓެއް މީނަ ނޫކާ. ދެން އެ ހުރިހާ ދުއްޕާން ގޭތެރޭ ގިނަވެގެން އޭން އެއްޗެކޭ އަތްޖައްސާލިޔަސް މަގޮލާ މަރާނެ. އަހަންނަށް ދޫކޮށްލާނެ. ދެން ކީކުރާހާ ބިސްތޮށްޓެއް އެއީ؟ ދެން ބޭބެ ހަދާ ގޮތަކީ އެ ނޫކަން. ބޭބެ އެޔަށް ވާރޭ ފެން އަޅާގެން މަދިރި ފަނި އާލާކުރަނީ މިހާރު. ދެން ގޯތި މީހާ ހުންނާނެ ވަރަށް އުފަލުން. އެކަމު ސިޓީ ކައުންސިލް މީހުން ރުޅިއަންނާނެ މަދިރި ފަނި އާލާވާ ގޮތަށް އެއްޗިއްސަށް ފެން އަޅާފަ ހުރިއްޔާ. ބޭބެ ވާ ގޮތަކީ ފޮރުވައިގެން ގެންގުޅެނީ. މި މީސް މީހުން ހަދާ ގޮތަކީ މަދިރިއެއް ހަމަ ފެންނައިރަށް ޕަޗާސް އެ މަރާލަނީ އޭތި. ގޯތި ގޯތި ތެރޭގައްޔާ މީހުން އެއްވާ ތަންތަނުގަ މަދިރިއެއް ހަމަ ފެންނައިރަށް ޕަޗާސް މަރާ އެލަނީ. ދެން އެ އެއްޗިހި ނެތި ހިނގާދާނެ ކަމުގެ ބިރު ބޭބެއަށް އޮންނާތީ ބޭބެ އެއްޗިހި ހިމާޔަތް ކުރަނީ. ހިމާޔަތް ކުރީ ދޯ؟ ދެން ބޭބެ މި ހިމާޔަތް ކުރަނީ. ކުރިން މިތާގަ އުޅުނެއްނުން ތުޅިލީ މީމު ޒަވިޔަނި. އޭނަ ކުރިން ހިމާޔަތް ކުރީ ވެލާ ކަހަނބު. ދެން؟ އެ މިހާރު ބޮޑު ދުއްޕާނެއް. އެޔޯ. ހުރިހާ ކޮރަލްއެއް ކާ ހުސްކޮށްފި. ބޭބެ އެހެން މަސައްކަތުގަ އުޅެ އުޅެފަ ވަރުބަލިވެގެން ގޮސް ފަރުމަތީ ނިދަން އޮއްތާލާއިރަށް ވެސް އަންނާނެ. އައިސް ހައިވާނު ނަގުލުގަ ވެސް ދަތް އަޅަނީ. ގިނަވެގެން ގޮސް. ބޮޑު ދުއްޕާނެއް މިހާރު އެއީ. އެހެންވެ ބޭބެ މިހާރު މި ބަލަނީ މަދިރި ހައިވާނު ގިނަ ކުރެވޭތޯ. އަދި އިނގޭތަ މިވެރިން ކުރި ކަމެއް، މި ސިޓީ ކައުންސިލް މީހުން ކުރި ކަމެއް؟ ވެމްކޯ ދޮރުމަތިތެރޭ ގޮސް ހުރިހާ ކުންޏެއް އެއްކޮށްފަ އަޅާދީ. އެހެ، ބޭބެ ވެސް ގައިމު އެތަނަށް ކުނި އަޅަނީ. ކޮން ޒަމާނެއް ބޭބެ މިތަނުން ދޮރުމައްޗަކަށް އުޅެން ބޭބެ އަޅަނީ. ވެމްކޯއެއް ނޫންތަ ކުނި އެއްކުރާ ތަނަކީ؟ އެތަނަށް ގައިމު ބޭބެ މިއަޅަނީ. މިނިވަން ވީންސުރެން އެތަނަށް ބޭބެ ކުނި އުކަނީ. އުކާ ވަނެއް ދުވަހު ދާއިރު ސާފުކޮށްފަ ހުންނަނީ. ދެން ބޭބެ އެތަނަށް ހަމަ ގަވާއިދުން ކޮންމެ ދުވަހަކު ކުނި އަޅަން. ދެން އެމީހުން އެކަމު ކުނި ނެގިޔަސް ކުނި އަޅަން އޮންނަ ތަނަކަށް ދޯ އަޅަންވާނެ. އެތާ އިދާރާގެ ދޮރުމައްޗަށް އެޅީމަ ކޯޗަކަށްތަ ވާނީ؟ އިދާރާ ދޮރުމައްޗަށްތަ މި ކުނި އެޅެނީ؟ ބޭބެ ގައިމު މި ކުނި އަޅަނީ ތާ އޯކިޑު މަގު އިނދެނު ވެމްކޯ ބޮޑު ފިހާރައެއް. އެތާ ދޮރުމައްޗަށް ބޭބެ މި އަޅަނީ. ވެމްކޯ އެއް ނޫނޭ. އެއީ ވެމްކޯއެއް ނޫނޭ. އެ ވީއޭއެމްކޯ. ވީއޭއެމްކޯ، ވެމްކޯ އެ ދޭއްޗެއް އަދި. ޗުކީ ބޭބެ ތާކަށް ކުންޏެއް ނާޅަން އެހެން ވެއްޖިއްޔާ. އެހެން ވަނީ ދޯ. އެތާ ބޮޑު މީހާ އެނގިއްޖިއްޔާ ބޭބެ ކަންކަރި ދުއްވާލާނެ ތޯޗެއް. ދުއްވާލާނެ. މިފަހަރު ދުއްވާލާނެ. އެތަނުން އިންޖީނަކުން ކަންނޭ ބޮލުގަ ޖަހާނެ. ބޭބެ ޗުކީ. ކިނބޫ، މިއޮތީ އަދި މާބޮޑު ހަބަރެކޭ. އިމްތިހާނަކާ ނުލާ ބަނގުލަދޭޝް މީހުންނަށް ލައިސަންސް ދެނިއްޔޯ. ނަތިން ސަޕްރައިޒިން ބޭބެއަށް ތީތި. އޭތަ؟ ސަޕްރައިޒް ވާކަށް ނުޖެހޭތާ ދޯ؟ ޕާސްޕޯޓަކާ ނުލާ އާދެވޭ ބައެއް. އަސްލުވެސް. ވިސާޔަކާ ނުލާ އުޅެވޭ ބައެއް. އަސްލުވެސް. ޓެކްސަކާ ނުލާ ވިޔަފާރި ކުރެވޭ ބައެއް. ދެން ޓެސްޓަކާ ނުލާ ލައިސަންސް ވެސް ހަމަ ދޭންވީ އެމީހުންނަށް. ނުދޭންވީ އެއްވެސް ސަބަބެއް ބޭބެއަކަށް ނުވިސްނޭ. ހަމަ ދޭންވީ އެމީހުންނަށް ފްރީ އޮފް ޗާޖް. އަގަކާ ނުލާ. އަހާންޏެކޭ. އެހެން ނޫނަސް ދޭން ޖެހޭނީ ހަމަ. އެހެންނަ؟ މިތިބީ އިނގިއްޖެ. މި މީހުންނަށް އިންނާނެ މީހަކުވެސް ދޭންވީ. ދިރިއުޅޭނެ ގޯތި ގެދޮރުވެސް ދޭންވީ. ނުދޭންވީ ސަބަބެއް ނެތް. ނުދޭނެ ކަމެއް ނެތް މި މީހުންނަކަށް. މި މީހުން އައިސް މިތަން މުޅިން ހިފައިފި. ތޯލިބާނުންނަށްވުރެ މި މީހުން މާ ނުރައްކާ ކަލޯ. ހަތިޔާރަކާ ނުލާ. ތޯލިބާނުން އެމީހުން އެ ހިފީ ހަތިޔާރަކާ ނުލާ. ތޯލިބާނުން އެތައް ޒަމާނެއް ވަންދެން ހަތިޔާރު އެއްކޮށްގެން ތޯރާ ބޯރާ ހޯޅަ ތެރޭ ނުނިކުމެވި ހުރިހާ ދުވަހު ތިބި. ތޯރާ ބޯރާއިން ނިކުމެވުނު ދުވަސް ނޫން އަނެއް ދުވަހު އެ ހިފީ ކާބުލް. މި މީހުން ހަމަ ޕާސްޕޯޓަކާ ނުލާ އަންނަ ގޮތަށް އައިސް އިޤުރާ މިސްކިތް ދޮރުގަ އެ ތިބެނީ. އެތާ ތިބެގެން އެތަނުން ނުނިކުމެ ތިބެ މި ބޮޑު ގައުމު އެ ހިސޯރު ކުރީ. މުޅި ގައުމު ދޯ؟ އަހާންޏެކޭ އެމީހުން މޮޅު. ފުދޭ ވަރަކަށް މޮޅު ދޯ؟ އަހާންޏެކޭ ނުރައްކާ ބައެއް މީ. އަހަރުމެން މިތަނުން ފައިބައިގެން ދާންވީ ތޯއްޗެއް. އިންޑިއާއޭ ޗައިނާއޭ ކިޔަ ކިޔަ ތިއްބަ ބަނގުލަދޭޝް އައިސް މީހުން ހިފީ މިތަން. ނުރައްކާ ބައެއް ކަލޯ މީ. ކޮން ގައުމެއްގެ ބާ ހިލޭ ސާބަހަށް އެ ގައުމެއްގެ ބަޔަކަށްވެސް ލައިސަންސް ދެނީ؟ މިތާގަ ބޮންދުންނަށް އަދި މި ޖެހެން ޖެހެނީ. ޓެސްޓަކާ ނުލާ، ވިސްނުމަކާ ނުލާ. ނުލާ. ވަރަށް ކަޑަ ދޯ؟ ކުރިން ދުވަސް އެކަމު ޑިފެންސް މިނިސްޓަރު ވެސް ބުނެފިއެއްނު، ޑޮކިއުމަންޓަކާ ނުލާ އުޅޭ މީހުން ގިނަވެއްޖާމު ގައުމީ ސަލާމަތަށް މީ ނުރައްކާތެރި ކަމެކޭ. އެކަމަކު ވީ ކަމެއް ހަރާ. އުހު، ހަރާމެއްނު. އެއް؟ އެއޮއް ކަންތައް ކުރީނު. އެ ދިނީނުން އެމީހުންނަށް ޓެސްޓަކާ ނުލާ ލައިސަންސް. ކިހާ ބޮޑު ކަމެއް އެ ކުރެވުނީ. އެއީ ވަރަށް ބޮޑު ވަރެއް. ކަލޯ މިއޮތީ ވާ ގައުމެއް. މިހާރު މަ ލަދުގަނޭ އެފްރިކާ ދޫކޮށްފަ މި ގައުމަށް އާދެވުނު ކަމަށްޓަކާވެސް. އަސްލުވެސް ދޯ؟ ބޯ ހަލާކު ދޯ؟ ދެން ކޯޗެއް ފެނިގެން ބާ މިއޮންހާ ދުވަހު މަ އޮޅުއަޅާފަ މި ބޭއްވީ މި މީހުން. މަވެސް ހަމަ އެތައް ދުވަހަކު އެބަ ގޮވަމޭ ޕާސްޕޯޓެއް ނެތޭ، ޑޮކިއުމަންޓެއް ނެތޭ. އެކަމަކު ބޭބެ ފަކީރު ދުލެއް ނުކުރި. ބޮންދުން ހަމަ ފުރީ. ދެން އަހަރުންނަކަށް ނެތް މިތާކު އުޅެވޭކަށް ދޯ މިހާރަކު އެ. މިއޮތީ ވާ ގައުމެއް. ކަލޯޔަކަށް އެހެން ނޫނަސް ޖާގައެއް ނެތް. އެއް؟ ކަލޯ މިތަން ދޫކޮށްފަ ދާންވީ. ކަލޯ ތީ އެންޑީޕީ މީހެއް. އެންޑީޕީ މީހުންނަކަށް މި ގައުމުގަ ޖާގައެއް ނެތް. މަ މިހާރަކު ޕީޕީއެމްއަށް ސޮއިކޮށްފީމޭ. އަނެއްހާ ކަންތައް މިހާރު ގައިމު ކުރީދު ބުނި ކަލޯ ތީ އެންޑީޕީ މީހެކޭ. މިހާރު ޕީޕީއެމް. މިހާރު މާ ރަނގަޅު. އެކަމަކު މަށަށް ތި ވާހަކަތަކުން ދޭހަވާ ގޮތުން ބަނގުލަދޭޝް ޕާޓީއަށް ވަންނަ. ބޮންދު ޕާޓީއަށް. ބީޕީޓީ. ބީޕީޓީއަށް ކަލޯ މަވެސް ވަންނާނެ ދެން ބީޕީޓީއަށް. ބީޕީޓީ ކުދިން މާ ވަރުގަދަ. މީރާއިން ދުވާނެ އޭރު. މީރާއިން އެ ބުނީ މިހާރު ޓެކްސްއެއް ނުދައްކަ ވިޔަފާރި ކުރާށޭ. ދެން އޯކޭ. ލައިސަންސް ވެސް ތި ލިބުނީ ނޫންހޭ. ބަނގްލަދޭޝް ޕާޓީ އޮފް ތަންދޮރު ނުދަންނަ ޕީޕަލް. އެ ލައިސަންސް ހެދެނީ ވިޔަފާރި ކުރަންތަ؟ ޓެކްސީ ދުއްވޭނެ. ދެން ވެސް ހެދެން އޮތިއްޔާ އޮތްހާ ގޯހެއް ހެދޭނެ އެމީހުން. އެ ލައިސަންސް. ހައްޔަރު ކުރަން އަންނައިރު ބުނާނެ، ނޯ ޑޮކިއުމަންޓް ޕްލީޒް. މިއޮތީ އެ ލައިސަންސް. ލައިސަންސް އެބައޮތޭ، ޑޮކިއުމަންޓެއް ނެތޭ. ދެރަވަރު ދޯ؟ ކޮބާ ކިބޫ ބްރޭކަކަށް ޖެހިލަންވީނު؟ ހާ، ބުރޭކަކަށް ދާންވީ. ކޯޗެއް ހުރީ؟ ހުރިހާ އެއްޗެއް ހުންނާނެ. ފަލަ ގެރި ނުހުރޭތަ؟ ދެން ކޮފީއެއް ބޯލާނީ ދޯ. އަނެއްކާސް ބްރޭކަށްފަހު މަރްހަބާ. މަރްހަބާ. ކިމު، ބަރުލަމާނީ ޕެޓިޝަންގަ ސޮއިކުރަންވެގެން ރަށްރަށަށް ދަނިއްޔޯ. ތުކި. ފުދޭ ވަރަކަށް ބައިވަރު އެބަ ދެޔޭ ރަށްރަށަށް ފުރަފުރާގެން. އަހާ، އިނގިއްޖެ، އިނގިއްޖެ ތި ދަނީ ކީއްވެގެންކަން. މިހާރު ވާގޮތަކީ ބަރުލަމާނީ ސޮއެ އެއީ މި ކިސަޑު ކުޅިކުޅީގެ އަޑީގަ ވަރަށް ބޯކޮށް އޮންނަ އެއްޗެއް. އެހެންވެ އެމީހުން ރަށްރަށަށް އެދަނީ. މިހާރު ކިނބޫވެސް އެހެން ކުޅީތަކަށް ފައިބައިގެން އުޅޭއިރުގަ ކިސަޑުގަނޑުގެ އަޑީގަ އޮންނާނެ ފުދޭވަރަކަށް ބައިވަރު ބަރުލަމާނީ ސޮއެ. އާހާހާ. އެ ތަތްވެފަ އޮންނަ އެއްޗެއް ދޯ؟ އެތާ އަޑީގަ ތަތްކޮށް ހުންނާނެ. ދެން ބޭބެ ކިސަޑުގަނޑު ތެރެއަށް ފީނާގެން ދާއިރު ބައެއް ފަހަރަށް ނަގުލުގެ އެއްޗެއް އަޅާގަނެގެން ބަލާލާއިރުގަ ހުންނާނީ ހަމަ ބޮޑެތި އެކި ސައިޒު ސައިޒުގެ ބަރުލަމާނީ ސޮއެ. އެހެންވީމަ އެ އެއްޗިހި ނަގާން އެ ދަނީ މިހާރު ރަށްރަށަށް. ދިވެހި ކުޅިތަކުގަ ވަރަށް ބައިވަރު އޮންނަ އެއްޗެކޭ ބަރުލަމާނީ ސޮއެ އެއީ. އެހެންވެ އެ ދަނީ. ކިބޫ، އެ ކުޅިތަކުގަ ހުންނަ އެއްޗެއްތަ މި ކިޔަނީ ސޮއެ މި؟ އާންޏެކޭ. އެހެންވީމަތާ ގައިމު މިއޮއް ބޮޑު މާލެޔާ ހުޅުމާލެޔާ އާބާދީ އޮއްވަ މިތަން ދޫކޮށްފަ ކުދި ކުދި ރަށްރަށަށް ދާނެ. ކުޅިތަކުގަ އޮތީމަތާ. މިހާރު މިތަނުގަ ނެތީ ކުޅި. ކުޅި ހުންނަ ތަންތަނުން ސޮއި ލިބޭތީތާ ކުދި ކުދި ރަށްރަށަށް އެ ދަނީ. އޭ، ރަނުގެ ފުރުސަތެކޭ މި ލިބުނީ ކިބުލަށް. ކޮބާ؟ ލާރިކޮޅެއް ނަގާގެން ނައްޓާލަންވީނު ތީގެ ސޮއިކޮޅެއް ހޯދަން. އަހާ، މަށަށް ވެދާނެ ތިކަން. ފަސޭހަވާނު ކުޅީގެ އަޑިން ނަގާ އެއްޗެއް. ބޭބެއަށް ހަމަ 20އަކަށް 25އަކަށް ރުފިޔާ ވައްޓާލަނިކޮށް ބަރުލަމާނީ ސޮއެކޮޅެއް ދީފާނަން. ބޭބެ އެހެން ކިސަޑުގަނޑު ތެރެއަށް ފީނާލާ ކޮންމެ ފަހަރަކު 30، 40 ކިލޯ ސޮއެ ގެނެސްދޭނަން. އެއްވެސް ކަމެއް ނޫން އެއީކީ. އަހާންޏެކޭ. ސުބްޙާނަﷲ. އެހެން ކިބޫ ގުޅަންވީނު. އާ، ބޭބެ ފޯނަކު ނެތޭ ލާރިއެއް. ދެން؟ ކަލޯ ގުޅާބަލަ ސަރުކާރަށް. ގުޅާ ބުނެބަލަ ކިބޫގެ އެބައޮތޭ ވަރަށް ބޮޑު އޮފާއެއް. ސަރުކާރުން ކާކަށް ދެން މަ ގުޅަންވީ؟ ސަރުކާރުން ދެން ގުޅާނީ ސަރުކާރު އެންމެ މަތީ މީހާޔަކަށްނު. ގުޅާބަލަ އޭނަޔަށް. އަބޫއަށް؟ އުހޫ، އަބޫއެއް ނޫން. ދެން؟ އަބޫގެ މަތިން އަދި ހުންނާނެ ރައީސް އޮފީސް ހިންގުމާ ހަވާލުވެ ހުންނަ ބޮންދެއް. އޭނަޔަށް ގުޅާބަލަ. ބޮންދެކޭ؟ އާ، އަބޫއަކަށް ނުވާނެ ތިކަހަލަ ކަންތައްތަކެއް. ތިޔަށްވުރެ މާ ސިމްޕަލް ކަންތައްތައްވެސް އަބޫއަކަށް ނުވޭ. ދެން ކިހިނެއް ބަރުލަމާނީ ސޮއެއް އަނބުރާނީ؟ އަނެއްކާ އަބޫއަކީ ބަރުލަމާނީއަށް އެލާޖިކު ކުއްޖެއް. އެހެންވީމަ އޭނަ ތިޔަކާ ގާތެއް ނުވާނެ. އާ. މިހާރު ރައީސް އޮފީސް ހިންގަން ހުންނަނީ ބޮންދެއްތަ؟ އެތާ ހުރެއެއްނު ބޯ ހުދުކޮށް ހުންނަ އިސްކޮޅުން ދިގު ސޮރެއް. އައިނު އަޅާފަ. އެ ސޮރު. އާ، އެއީ އޭނާޔަށް ގުޅާ ކަލޭ. އޭރަށް ދޯ ތިކަން ވާނީ. މަށަކަށް ނުކެރޭނެ އެކަމު ގުޅާކަށް ދޯ. މަށަށް ހެޔޮ ތީގަ ސޮއެ ކުރިޔަސް ނުކުރިޔަސް. މިއަދި ހާދަ ފިނޑި ގޮލައެކޭ. އެތާ ހުންނަ ބޮންދަކަށް ވެސް ގުޅާ މީނަޔަކަށް ނުކެރޭ. އޭ، އެހެން ކޮންމެ ކަމެއް ޖެހުނަސް މިހާރު އެމީހުންނަށް ދޯ ގުޅަން ޖެހެނީ. އެމީހުންނަކަށް ނޫންބާ ގުޅަން ޖެހެނީ. މަ ގައިމު ކޮންމެ ފަހަރަކު މާލެ އަންނަން ވީމަސް އެމީހުންނަށް މި ގުޅަނީ. ދަތެއްގަ ރިއްސާގަނެގެން ބޭރަށް ދާން ޑޮލަރު ބޭނުންވިޔަސް މަ ގުޅަނީ ބޮންދުންނަށް. ދެން މަ ހީކުރީ މުޅި ޤައުމު އެމީހުންނާ ހިންގުމާ ހަވާލުވީ ކަމަށް. އައުޓް ސޯސް ކުރީ ކަމަށް މަ މި ހީކުރަނީ. ޓެކްސީއަކަށް އެރިޔަސް އެމީހުން، ލޮރިއަކަށް އެރިޔަސް އެމީހުން. އަދި އަމްދުން މިހާރު ލައިސަންސް ފްރީވީމަ ކިހާ ފަސޭހަވާނެ. ދެން ހުރިހާ އެއްޗެއް ލިބުނީތާ އެމީހުން. އޭ، އެހެންވެ މަށަށް ފެންނަނީ އެޑިއުކޭޝަން މިނިސްޓަރަށް ވެސް އަންގަން މިކަން. މިހާރު ބަނގުލަދޭޝް ބަސް ވެސް ދަސްކޮށްދޭ. އާ، ރަނގަޅު. މިހާރު ދެން އަހަރުމެން ލަވަ ކިޔަންވީ ދިވެހި ބިންމީ މަގޭ އުފަން ބިން. ލެވުނު ހުރިހާ ބޮންދުން އުޅޭ ބިން. ބޮންދުން މިތާގަ ހުރިހާވެސް ހުރިހާވެސް ބާރަކީ ދޯ؟ އެކަމަކު ގައުމީ ސަލާމަތަށް އޮތް ނުރައްކަލެއް. އެކަމަކު ގައުމީ ސަލާމަތާ ބެހޭ ބާރުން އަޅާނުލާ ބައެއް. ހުރިހާ ބާރެއް. ބޮކި ބާރު. ކިނބޫ، ރަސްފަންނު ކަޅުތެލުން ތަޣައްޔަރު ވެއްޖެޔޯ. ކަލޯ ރަސްފަންނަށް ކަޅުތެލުގެ ޓެރަރިސްޓު ހަމަލާއެއް ދިނީ. ޓެރަރިސްޓު ހަމަލާއެއް ނޫނޭ ދެން. ޔާ، މާ ބޮޑުކޮށްލަނީ އޭތި. އެތާގަ ތެޔޮކޮޅެއް އޮތީއޭ. ކަޅު ތެޔޮ. ބީޗުގަޔާ، މޫދުގަޔާ، އެތާ ހުރި ގާގަލުގަޔާ. ތީ ދެން އަނެއްހެން މާ ބޮޑު ކަމެއް ނޫން ދެން. މިހާރު ކޮންމެސް މެމްބަރެއްގެ ގެޔަށް ކަޅުތެޔޮ ޖެހިނަމަ ވާނީ ޓެރަރިސްޓު ހަމަލާޔަކަށް. ދެން އެހެން ނޫނަސް ނޯތު ހާބަރުގަޔާ ސައުތު ހާބަރުގަޔާ އޮތީ އޮންނަހާ ކަޅުތެޔޮ. ހަމަ އެކަކަށް އެކައްޗެއްވެސް ނުފެނޭ. ރަސްފަންނަށް އައިމަ ކަލޯމެންނަށް ތީތިކޮޅު ފެނިގެން ބޮޑުވަރުވެގެން ތިއުޅެނީ. އެހެން ހުރިހާ ތަނެއްގެ ސަބަބެއް ދޯ؟ އާންޏެކޭ. ދެން އެހެން ނޫނަސް ތީ މަށަކަށް ހިއެއްނުވޭ މާ ބޮޑު ކަމެއް ހެންނެއް ތީކީ. ތީ ބޭބެޔަށް ބޮޑަށް ލަފާ ކުރެވެނީ މި ދޭތެރެއިން ދޮން ކުދިން އައިސް އެބައުޅެއްނު. ދޮން މީހުން މޫދަށް އެރުނީމަ ކަޅުތެޔޮ ފައިބަނީ ކަމަށް ތިވާނީ. އަސްލުގަ މި މީހުން ޔޫރަޕުން އަންނައިރު ތިބޭނީ ނިކަން ކަޅުކޮށް. ދެން އެ މީހުން މިތަނަށް އައިސް ގޮނޑުދޮށަށް އެރި، މޫދަށް އެރި ކަންތައް ކުރީމަ އެ މީހުން ގައިން ކަޅުތެޔޮ ފޭބީމަ މި ތިބެނީ ކުލަ ދޮންކޮށް. ދެން އެޔަށް އަހަރުމެން ކަޅު ދިވެހިން މި ކިޔަނީ ދޮން މީހުން. އެހެންވީމަ ރަސްފަންނަށް ދޮން ކުއްޖަކު މޫދަށް އެރުނީ ކަމަށް ތިވާނީ. ދޮން ކަލޯ އެކަމާ އަޅާ ނުލިއްޔާ ރަނގަޅުވާނީ. އެކަމު ކިބު އަހަރުމެން މި ތިބެނީ ކަޅުކޮށްނޭ. އަހަރުމެން ދުވަހަކު މޫދަށް އެރިގެނެއް ދުވަހަކު ކަޅުތެލެއް ނުހިލޭ. ދޮނެއްވެސް ނުވޭ. ދެން ކީކޭ ބަ ބުނާނީ؟ މި އަނެއްކާ އަނެއް ބުރާންޗާ މި ދަންވަރު މި ވާހަކަ ދައްކާން ޖެހުނީ. މިހާރު ދޮން މީހުން މޫދަށް އެރުނީމަ ފައިބާނީ ކަޅުތެޔޮ. ކަޅު މީހުން މޫދަށް އެރުނީމަ ފައިބާނީ ކާރިތެޔޮ. ދެން އަހަރުމެން ވާނީ ކަޅު. ދޮން މީހުން ކަޅުތެޔޮ ފޭބީމަ ދޮން ވާނީ. ކަޅު މީހުން ކާރިތެޔޮ ފޭބީމަ ކަޅު ވާނީ. އެހެންވީމަ އަހަރުމެން މޫދަށް އެރުނު ވަރަކަށް އަހަރުމެން ވާނީ ކަޅު. This is pure biology, ދޯ my friend. ކޮންތާކު ބައިލޮޖީ ކިޔެވީ؟ އަހަރުމެން ކިޔެވީ ތިޔޮއް ދިއްގަރު ރުއްގަނޑު ތެރޭ. ބޭބެމެން އޯ ލެވެލްގަ ހަމަ ސީދާ ރުއް ގުރޭޑު. ބައިލޮޖީން އޭ ޕްލަސް. ރުއްގަނޑު ތެރެއިން ބޭބެމެން ބައިލޮޖީ ކިޔެވީ. ވަރަކަށް ހީނުވޭ މާ ރަނގަޅަކަށް ދާހެނެއް. ލާހިކެއް ނޫން ކޯދުލާވަރު ހަމަ އެންމެ ރުކެއްވެސް ކުރިއަށް އަރާކަށް. ޖަހާ ކުރިގަނޑު ދަމާގަނެގެން ބޭބެމެން ކާލާނަމު. އެހެންތަ؟ އެކަމު ތިޔޮއް ކީ އެއްޗެއް ދޯ؟ ކަލޯ ބަލާބަލަ މޮޅެތި ސައިންޓިސްޓުން. އެމީހުން ވެސް ކިޔާނެ މިކަހަލަ އެއްޗިހި. ހަމަގައިމުވެސް އަހަރުމެން ވަނީ ކަޅު. އިތުރަށް އަދި ވަނީ ކަޅު. ދޮން މީހުން ވަނީ ހަމަ އިތުރަށް ދޮން. ރަނގަޅު. އެއީ ކަލޯމެން ކަޅު މީހުން ކަރު ކާރިތެޔޮ ލާތީ. ކަލޯ ވިސްނާ ކަޅު މީހަކު ކަރު ކާރިތެޔޮ ލީމަ މީހާ ހުންނާނެ ކުލަ. ގޮތްދޯ؟ ރަނގަޅު ވާހަކައެއް. އޭ ކިނބު، ޗަވީ ބުނެފިއެއްނު ހުރިހާ އެންމެން ފަހަރު ފަޟީޙަތްކޮށްލާނަމޭ. ތިބުނީ މިތާގަ އުޅުނު ބޫން ބޫން. ކަލޯ އަނެއް ހަކަންތައް ތި ލައިގަތީ. ކޮންއިރަކުން އޭތި މިތަނަށް އަންނަނީ؟ އޭނަ އަންނަ ވަރަށް މަވެސް ބަޗާނީ ދެން މިތަނުން އެހެންވިއްޔާ. އެ ކިނބޫ ދާން ޖެހެނީ. ތިބުނީނުން އެންމެން ފަޟީޙަތްކުރާނަމޭ. އެންމެން ފަޟީޙަތްކުރަންޏާ މަވެސް ހިމެނޭނެތާ އޭގަ. އާ، ހިމެނޭނެ ދޯ. އެހެންވީމަ މިބުނީ. އޭ، މަވެސް ހިމެނޭނެ ދޯ އެހެން. ކަލޯވެސް ހިމެނޭނެ. އަނެއްކާ މަ މީ ދުނިޔެއަށް އައިންސުރެން ގަޔަށްވެސް އެއްޗެއް ނުލާ މީހުން. ދެން ކަލޯ ވިސްނާ ކިހާ ވާހަކައެއް ބުނާނެ މަށޭ ކިޔާގެން ދައްކަން. މިހާރު މި ގައުމުގެ ކަމުއޮރިގެންވާ މީހުން މިބުނީ ކޯޓު ފަޓުލޫން ލާ މީހުން މަތިމަތިން ދޭތި ތިނެތި ލާން ހުންނަރުސް އެހެރީ އެބޭފުޅުން ކޮށްލައްވާ ކަންތައްތައް. އެ ކޮށްލައްވާ ކަންތައްތައް ފެނިފަ އަހަރުން މިތިބެނީ ލޯމަރާގެން. އަދި އަހަރުމެން އަމަށުން އެއްޗެއް ގަޔަށް ނުލާ ތިބޭ ބައެއްގެ ކިހާ ވާހަކައެއް އޮންނާނެ. މަ މި ހުންނަނީ ހަމަ ލަދުން. އެހެންވީމަ ތި ބޫން ބޫން މިތަނަށް އަންނަން ވަރަށް މަ ރައްކާވާނަން މިތަނުން. ދެން އަނެއްކާ މީގަ ދޫނިރާއްޖޭގަ ވާގޮތަކީ މީހަކު ކުށްވެރިވެއްޖިޔާމު އެ މީހާއަށް އޮވޭ ހުރިހާ ރައިޓެއްވެސް. ވާހަކަ ދެއްކޭނެ، ފިލަން ފިލޭނެ، ޖަލަކު ހުންނާކަށް ނުޖެހޭނެ، ދެން މިހެން ކިޔާނެ ކަމެއް ނެތް. އާންޏެކޭ، އަނެއްކާ ހައްދަވައިގެން އެހެން މީހުންގެ ވާހަކަ މާ ބޮޑަށް ދެއްކޭނެ. މިހާރު ފިލައިގެން އޮބިނޯވެގެން އިންޓަޕޯލުން ނޯޓިސް ނެރެގެން ނުފެނިގެން އުޅޭ މީހުން ވެސް މީހެއްގެ ވާހަކަ ދައްކަން ވެއްޖިއްޔާ ހަމަ ސޯޝަލް މީޑިއާގަ ހަބޭސް. ހަބޭސް. އެހެންވީމަ މަ މި ހުންނަނީ ހަމަ އަންތަރީހުން 20 30 ނިކުމެފަ. ބޭނުން ގޮތެއް އޮންނަނީ ދޯ؟ އެމީހުންގެ އޮންނަނީ ހުރިހާ ހިމާޔަތަކާ، ރައްކާތެރިކަމަކާ، ޑިގްނިޓީއަކާ، ކޯޓު ފަޓުލޫނާ. އަހަރުމެންގެ ނޯވޭ އެކައްޗެއް ވެސް. މިހާރު މައްސަލަޔަކީ މިތާގަ މި ހެދި ފެހި ގާނޫނަކާ ހެދި. މިތަނަކަށް ގާނޫނެއް ބޭނުމެއް ނުވޭ. ބޭނުމެއް ނުވޭ. ކުރިން ޒަކީ ދައުރުގަ ޒަކީ ހެދިނު ޤާނޫނު. ޤާނޫނު މާ ރަނގަޅު މިތަނުގަ. އެހެންތަ؟ ގާނޫނެއް ކަމަކު ނުދޭ. ގާނޫނާ ފަހަކުން ހައްދެއް ހުދޫދެއް ނޯވޭ. ނޯވޭ. ޤާނޫނު އޮތްއިރު ނުކެރޭ ކުޑަ ބޭރު އަރާލަން ވެސް. ތި ކިޔަނީ ޤާނޫނޭތަ؟ ކުރިން އޮންނަނީ ޤާނޫނު. ދެން ޒަކީ ފައިބަމުން ހެދި ގާނޫނެއް ހެދި ފަހުން މިތަން ގޯސްވީ. ގޯސްވީ ދޯ؟ އަނެއްކާ ގާނޫނު ހެދިފަ މި އޮންނަނީ ކުށްވެރިންނަށް ދޯ؟ އެމީހުންނަށް އުޅޭނެ ގޮތް ދައްކަދީފަ. ގާނޫނު އަސާސީގެ އެއް މާއްދާއިން ޖަލަށް ވަންނަ މީހާ ހަމަ އެ ގާނޫނު އަސާސީގެ އެ މާއްދާއިން އެ ނިކުންނަނީ ބޭރަށް ވެސް. އެއްވެސް ޖެހިލުމަކާ ނުލާ ދޯ؟ ކަހަލަ ކަމެއް މީ ހަމަ. މަޖާ ކަމެކޭ މީ. ކަލޯ ނަމަ ނަމަ މި ސިޔާސީއަށް ނުވަންނާތި، ކަލޯ ހަމަ ފުނޑު ފުނޑުވާނެ. މަ މި ވިސްނަނީ ހަމަ ތީގެން އެއްވެސް ކަމެއްގަ ބައިވެރި ނުވެ އުޅެވޭތޯ ބަލަން ވެގެން. ރަނގަޅު. މިހާރު ކިބޫއަށް ވެސް ތިހިން ތި އުޅެވެނީ ތީގެން ތަނެއްގަ ނޫޅޭތީއޭ. ފުރީކޮށް ބޭބެމެން މިއުޅެނީ. އެއީ ކުށްވެރި ނުވާތީ. ކުށްވެރިވާ ހިސާބުން ފެށިގެން ދެން ގޯސްވީއޭ. މިހާރު މީއްޗަކު މިގެން މަ ހީކުރީ ކަލޯ ތި ދައްކަނީ މަ ޕާޓީއަކަށް ނުވަންނަ ވާހަކަ. މިހާރު މަ މިއުޅޭ އެއްޖަގަހައިން ކާލާން، އަނެއް ޖަގަހައަށް ވަދެ ލަވަ ޖަހާލާން، ދެން ހުންނަ ޖަގަހައިގަ ނިދާލާގެން. ދެން ކޮން ޖަގަހައެއްގަ ހުންނަނީ ޗަބީ؟ މިހާރު ޗަބީ ހުރީ އިނގިރޭސި ވިލާތުގެ ކޮންމެސް ޖަގަހައެއްގަ. އެތާގެ ޕޯޑިއަމްގަ ބަންދުވެފަ އޭނަ ހުރީ. މީގަ ވާގޮތަކީ އެމީހުންނަށް އުޅެވޭ ހުރިހާ ތަނެއްގަ ވެސް. އިންޓަޕޯލުން ވެސް ބުނީ ދެ ޑޯޒް ވެކްސިން ހަމައެއް ނުވެޔޯ އިންޓަޕޯލް މީހުންގެ. އެހެންވީމަ ނުކެރޭނެޔޯ ޗަބީ އެ ހުރި ޖަގަހައެއް ވަންނާކަށް. އެހެންވެ އޭނަ އެހެރީ މިހާރު ހިމާޔަތުގަ. ގެނެވޭކަށް އޮތީކީ ނޫން. ބޮޑު ސިންގާ ކުށްވެރިއެއް ރަތްލާ ޖެހި. އޭނަ ބޭނުން ވާހަކައެއް ދެއްކޭ. ނޫސްވެރިންނާ ބައްދަލު ކުރެވޭ. މީ ކޮން ކަމެއް ދެން؟ އަނެއްކާ ކުށްވެރިވީ ކުށްވެރިވީ ކަމަކަށް ނޫން ދޯ؟ ތަނެއްގެ ހޮޓަލެއް އެއްކޮން ދަމާ އުޑި އަރުވާލީ. ކޯޑި ބޮޑި ބައިވިނު. ބުނީ އެ ބޮޑު ހޮޓާ ވެސް ބާލިސް ހިފައިގެންނޭ މަގު ހުރަސް ކުރަނީ. އޭ ކިބު ހާދަ ފޯރިއެއް ހުއްޓަ ތި ވާހަކަ ދައްކަން ދޯ؟ އަނެއްހެން މަށަކާ ބެހޭ މީހެއްނު. އޭނަ މަގޭ މައްސަލަޔަކީ މަށަކަށް ދިން ޑެޕިއުޓީ މިނިސްޓަރު ކަމެއް. އެހެންވެގެން މަ ރުޅި އަންނަނީ. އެކަމަކު މަގޮލާ ކޮށީގެން ރޮއްކާ އުކާން އެތަނަށް ދިޔަ އަޑުބަރޭއަށްވެސް ލިބުނު މިނިސްޓަރުކަން. އެހެންވެގެން އެކުން އެ ވާހަކަ މި ދައްކަނީ. އަސްލުވެސް ދޯ؟ ކޮބާ ނިންމާމިން؟ ބަހީ ނިންމާލަމާ. ވައްސަލާމް އަލައިކުމް. ވައްސަލާމް އަލައިކުމް.